대회 9일째 일정이 펼쳐지고 있는 프랑스 파리 필립 샤트리에로 안내해드리겠습니다. 자, 무세티가 1, 2세트를 모두 가져가면서 조코비치가 지금 어려움을 겪고 있는 현재 상황인데요. 네, 그렇습니다. 굉장히 의외의 스코어를 보여주고 있는데요. 강력한 도전자가 강력하게 도전하고 있습니다. 예. 이번엔 포핸드 리턴이 날카로웠던 노박 조코비치. 자, 1세트 게임 스코어 7대6, 또 2세트도 역시 조코비치가 내주면서 오히려 이탈리아의 19살의 신예 로렌조 무세티가 무서운 기세를 보여주고 있습니다. 네, 그렇습니다. 강력한 원핸드 백핸드를 무기를 가지고 있는 무세티 선수가 빠른 타이밍으로 조코비치 선수를 공략하는 모습을 볼 수 있습니다. 예, 조코비치의 서브 게임이 이어지고 있습니다. 네트를 넘기지 못하는 무세티고요. 이 게임 스코어 7대6, 1, 2세트를 거머쥐었던 무세티. 무세티가 롤랑가로스는 이번이 첫 출전인데 이 4라운드에 올라와서 강력한 세계 랭킹 1위를 상대로 선전해 가고 있습니다. 네, 탑 선수들이랑 만났을 때 경기 초반이 굉장히 중요한데 경기 초반을 좋은 모습으로 이끌어 가고 있어서 굉장히 기대되는 경기입니다. 예. 드랍샷에 반응해봤지만 베이스라인을 넘어갔던 조코비치의 리턴이었습니다. 조코비치가 지난해 결승전에서는 이 흑신에게 다시 한번 도전장을 내밀어 봤는데요. 결국은 라파엘 나달의 13번째 우승을 막지는 못했습니다. 네, 그렇습니다. 하지만 프랑스 오픈 전에 자국에서 하는 대회에서 우승을 하면서 컨디션을 끌어올렸고 14번째 우승을 저지하기 위해서 또 다시 한번 나왔습니다. 예. 포핸드 역크로스가 묵직했던 조코비치였습니다. 네, 지금 같은 묵직한 포인트를 잘 버텼기 때문에 무세티 선수가 지금은 2세트를 이기고 나가는 상황입니다. 예. 자신의 17번째 롤랑가로스에 참가하고 있는 노박 조코비치고요. 최고 성적은 역시 한 차례 우승. 하지만 이후에는 흑신에게 저지를 당하면서 준우승만 4번에 그쳤던 조코비치입니다. 서브앤발리, 자신의 서브 게임을 지켜내는 노박 조코비치. 3세트는 게임 스코어 3대0으로 완벽하게 앞서가고 있습니다. 네, 역시 일본 시드답게 첫 2세트는 내줬지만 3세트에서 본인의 모습을 이제 찾아가고 있는 모습입니다. 예. 무세티는 프로 통산 18승 11패, 2019년에 프로에 데뷔한 어린 선수인데요. 이 3라운드까지도 에이스 9개, 언포스드 에러는 92개를 범하면서 그래도 3경기를 모두 승리했던 결과였습니다. 앞서 1, 2세트의 이 세컨 서브에 대한 리턴 힙 포인트를 또 비교해주고 있는데요. 네, 무세티 선수가 굉장히 물러나서 이제 리턴을 하고 있는 모습을 보여주고 있고 조코비치 선수 같은 경우 거의 베이스라인에 붙어서 리턴을 하고 있는 상황입니다. 예, 빨간 볼이 이제 조코비치의 힙 포인트인데 확실히 베이스라인 부근에서 더 공격적으로 반응하고 있고 무세티가 일단 더욱더 물러나서 플레이한 부분들이 1, 2세트를 가져오는 또 결과로도 이어졌겠군요. 네, 물러서 리턴을 한다는 자체가 랠리를 붙겠다는 이제 강한 의지를 보여주는 모습이기 때문에 예. 그 랠리 싸움에서 잘 이겨나가고 있는 것 같습니다. 예. 앞서 이 3라운드까지는 총 플레잉 타임이 7시간 34분에 무세티, 5시간 36분에 조코비치보다 더 많은 플레잉 타임을 소화했지만 오히려 조코비치를 상대로 1, 2세트를 따왔습니다. 자, 3세트 게임 스코어 0대3으로 뒤져 있는 무세티의 서브 게임이 시작됩니다. 이제서야 떨어지는 리턴이고요. 결국은 포인트로 이어가는 무세티입니다. 공이 굉장히 높게 갔었는데 당황하지 않고 무세티 선수가 잘 마무리했습니다. 필립 샤트리의 지붕을 작년에 설치하긴 했는데 오늘 지붕을 닫고 있지는 않은 상황이기 때문에요. 네. 날씨가 굉장히 좋아 보입니다. 그렇습니다. 높게 뜬 볼에 대해서 포인트를 이어갔던 무세티. 포핸드 다운 더 라인.
3-0. 네, 무세티 선수는 2019년도에 호주 오픈 주니어 단식을 우승을 하면서 빠르게 성인 무대에 적응을 해 나가고 있는 모습입니다. 예, 성장하는 모습을 보여줬던 무세티였고요. 다시 한번 강력한 마무리. 자신의 서브 게임을 순조롭게 또 리드해 가고 있는 무세티입니다. 네, 필립 샤트리에서는 조코비치, 무세티의 경기 이후에 라파엘 나달과 야닉 시너의 남자 단식 4라운드가 펼쳐질 예정이고요. 리턴이 벗어나면서 서브 게임을 러브 게임으로 장식하는 무세티입니다. 네, 무세티 선수는 원핸드, 백핸드의 라이징 볼을 굉장히 잘 치는 선수로 굉장히 빠르게 치면서 선수들한테 압박을 주고 있는 스타일입니다. 예. 3세트 게임 스코어 3대1을 만든 로렌초 무세티고요. 다시 조코비치의 서브 게임이 시작되겠습니다. 잘 받아냈지만 이번엔 받을 수 없었던 무세티입니다. 조코비치 선수가 무세티 선수가 이제 네트 앞으로 전진하는 모습을 보고 발 밑으로 공략을 한 다음에 정확한 패싱 샷으로 마무리를 지었습니다. 1, 2세트를 포함해서 현재까지 에이스는 조코비치가 8개, 무세티가 하나를 기록하고 있습니다. 절묘한 포핸드 앵글샷. 그냥 무세티가 체크를 원하고 있고요. 아웃 판정입니다. 다시 한번 아웃 콜을 이제 인정을 했는데요. 예. 호크아이는 롤랑 가로스에서는 이제 참고형인데요. 네. 제 엄파이어의 판단이 맞았습니다. 정확했습니다. 네. 15홀을 만든 무세티의 저항 과정이 있었고요. 미드코스 쪽으로 흘러와서 더 공격적인 대처를 보였던 조코비치입니다. 네, 그렇습니다. 사실 조코비치 선수가 저렇게 가볍게 치는 것 같은 모습을 보여줘도 조코비치 선수가 이제 하체를 많이 이용하기 때문에 굉장히 묵직한 볼을 보내고 있습니다. 예. 2세트를 내줬지만 3세트를 앞서가고 있는 노박 조코비치. 제 서브 게임은 또 유리하게 3세트를 풀어가고 있는 조코비치입니다. 2016년 롤랑 가로스는 유일하게 우승을 거머쥐었던 노박 조코비치고요. 5년 만에 다시 롤랑 가로스 우승에 도전하고 있습니다. 백핸드 범실. 네, 조코비치 선수가 3세트에서는 자신의 첫 서브 확률을 높여가면서 무세티 선수를 잘 압박하고 있습니다. 3세트 게임 스코어 4대1을 만든 노박 조코비치고요. 2시간 38분에 접전을 펼쳐가는 가운데 조코비치가 나달을 만나러 가기 위해서는 지금 2승이 필요한데 이번 남자 단식 4라운드는 지금 3세트를 따내야 역전승을 거둘 수 있는 상황입니다. 네, 그렇습니다. 굉장히 어려운 상황이지만 경험이 많은 조코비치 선수이기 때문에 무세티 선수는 긴장을 늦춰서는 안 될 것 같습니다. 예. 특히나 로저 페더러가 기권을 하면서 지금 빅3 가운데서는 조코비치, 나달만이 남게 됐는데요. 이 부분이 또 많은 테니스 팬들이 주목을 하고 또 이 두 선수가 만난다면 이번 대회는 4강에서 만나기 때문에 그 맞대결도 많은 기대를 받고 있는 상황입니다. 네, 그렇습니다. 빅3 중에 로저 페더러 선수가 기권을 하면서 더더욱 더 이제 조코비치 선수와 나달 선수가 만날 수 있느냐가 좀 흥미로운 상황인 것 같습니다. 예, 3라운드를 승리한 이후에 기권을 선언했는데요. 이 페더러의 기권은 좀 많은 테니스 팬들을 좀 놀라게 하는 대목이었죠. 네, 많이 아쉬움이 남는 대목입니다. 예. 3세트 게임 스코어는 4대1.
뒤져 있는 무세티의 서브 게임. 이번 플레이는 조코비치가 마음 먹은 대로 흔들어 놨습니다. 네, 그렇습니다. 사실 무세티 선수의 장점 중에 하나가 저렇게 수비 상황에서도 뭐 끈질기게 가서 강한 샷을 구사하는 건데 조코비치 선수가 아주 가볍게 처리를 했습니다. 예. 2003년에 프로에 데뷔해서 또 최강자다운 모습을 현재도 이어가고 있는 조코비치고요. 리턴이 베이스라인을 벗어났던 조코비치입니다. 네, 참 흥미로운 상황인데요. 조코비치 선수가 이제 위너의 숫자가 굉장히 훨씬 더 많은 숫자를 가지고 있는데 스코어는 지고 있습니다. 그렇습니다. 리턴이 길었던 무세티. 아무래도 조코비치 선수가 하나를 브레이크를 하면서 조금 여유 있는 상황이라서 리턴을 자신 있게 하고 있습니다. 이 기록 1, 2세트의 기록을 합쳐서 확인해 보니 언포스트 에러가 39개, 조코비치가 더 많이 범하고 있고요. 네, 평소에 조코비치 선수답지 않습니다. 예. 이번에 무세티의 언포스트 에러. 더블 브레이크 포인트의 기회를 맞는 노박 조코비치입니다. 대회 9일차 일정, 이제 남자 단식 4라운드 8강행 티켓을 두고 두 선수의 맞대결이 이어지고 있습니다. 네트를 넘기지 못하는 무세티, 자신의 서브 게임을 내줬습니다. 그렇습니다. 굉장히 빠른 시간에 3세트가 진행되고 있습니다. 예. 3세트 게임 스코어 5대1. 자, 1, 2세트를 내줬던 조코비치가 완벽히 다른 모습으로 흐름을 되찾아가고 있습니다. 역시 경험이 많은 선수이기 때문에 첫 두 세트에서 타이브레이크에서 졌어도 자신의 페이스를 끌고 오고 있습니다. 괜히 세계 랭킹 1위가 아니겠죠. 네, 그렇습니다. 더블 폴트는 두 선수 모두 2개씩 범하고 있고요. 미드코트로 공격적인 움직임을 많이 보여주고 있는 조코비치입니다. 네, 사실 무세티 선수는 이제 5세트를 뛴 경험이 많지 않기 때문에 이 두 세트를 잡았을 때 경기를 빨리 마무리를 하려고 노력을 해야 합니다. 예. 백핸드로 다양한 모습을 보여줬지만 이번엔 짧았습니다. 슬라이스로 낮게 조코비치 선수의 발밑에 정확하게 떨궜습니다. 로저 페더러가 아쉽게 기권을 선언했지만 그래도 여전히 라파엘 나달, 노박 조코비치의 화려한 플레이를 감상할 수 있는 2021 롤란 가로스입니다. 15홀. 포핸드 역크로스. 노박 조코비치. 3세트 들어서는 위너스 11대 3으로 앞서가는 조코비치고요. 리턴이 베이스라인을 벗어났던 무세티입니다. 사실 조코비치 선수가 두 세트를 지고 있지만 굉장히 여유 있는 모습을 보여주고 있습니다. 벗어났죠. 세 포인트를 마저 채우면서 노박 조코비치가 3세트 게임 스코어 6대1로 손쉽게 반격했습니다. 1, 2세트를 내줬지만 3세트는 여유롭게 가져왔던 노박 조코비치. 19살의 무세티가 조코비치와의 4세트 승부는 어떻게 펼쳐갈지. 자, 두 선수의 남자 단식 4라운드 이 4세트 경기 더욱더 기대가 되는데요.
조코비치와 무세티의 남자 단식 4라운드를 함께 하고 계십니다. 이제 세트스코어 2대1, 무세티가 앞서 있지만 3세트를 따낸 조코비치의 흐름이 4세트로 이어지겠습니다. 첫 두 세트와 다르게 3세트는 굉장히 빠르게 전개가 되었습니다. 반격에 성공한 노박 조코비치고요. 포핸드 다운드 라인을 벗어났던 무세티입니다. 무세티 선수가 이런 흐름을 조코비치 선수에게 간 흐름을 가져오려면 이 4세트 첫 번째 서브 게임이 굉장히 중요합니다. 예. 전체적인 흐름을 잘 지켜왔지만 오히려 3세트는 쉽게 내줬던 무세티. 언포스트 에러가 연속해서 나오고 있습니다. 네, 그렇습니다. 그러면서 이제 또 다른 위기에 또 몰렸습니다. 예, 앞서 언급드렸지만 이탈리아의 신성입니다. 만 19세 선수이기 때문에 아직까지 이런 감정 컨트롤 이런 부분들도 확실히 위기가 왔을 때는 어떻게 대처할지 궁금해지는 대목이죠. 3 브레이크 포인트. 또 하나의 언포스트 에러. 자신의 서브 게임을 이번에 스스로 내준 격이 됐습니다. 네, 그렇습니다. 서브 게임에서 러브 포리로 준다고 하면 굉장히 기운 빠지는 서브 게임입니다. 예. 석현주 해설위원이 언급해 주신 대로 이 3세트를 내준 이후에 곧바로 이어졌던 4세트의 자신의 첫 서브 게임인데 너무 스스로 무너지는 모습이 있었어요. 네, 그렇습니다. 사실 첫 두 세트에서는 본인의 이제 경쟁력을 보여주는 이제 모습을 보여줬지만 이제는 경기를 마무리를 해야 되는 상황에서는 무세티 선수가 굉장한 부담감을 느끼고 있는 것 같습니다. 예, 2019년에 프로에 데뷔했고 통산 18승 11패 투어 성적을 최근에 끌어올렸던 무세티였고요. 4세트 조코비치의 첫 번째 서브 게임이 시작됩니다. 절묘하게 들어왔습니다. 사실 어린 선수들이 이제 조코비치 선수를 봤을 때 두 세트를 잃었지만 저렇게 흔들리진 않은 멘탈을 보면 반대로 이제 본인이 흔들릴 수 있는 상황이 될 수가 있습니다. 이렇게 되면 최근 21포인트 가운데 18포인트를 노박 조코비치가 가져가고 있습니다. 네, 그렇습니다. 4세트에 들어서는 단 한 포인트 못 따고 있습니다. 예. 위기에 처한 무세티. 강력히 감을 잡았네요. 포핸드 포인트 조코비치입니다. 이럴 때는 무세티 선수가 다시 한번 냉정하게 첫 번째 세트, 두 번째 세트를 생각해 가면서 어떤 플레이를 했는지 다시 한번 생각해 볼 필요가 있습니다. 예. 강력한 포핸드 역크로스. 한 포인트도 내주지 않고 있는 조코비치가 4세트 게임 스코어 2대 0을 만들었습니다. 네, 조코비치 선수 3세트부터 시작했습니다. 저희가 본격적으로 이제 3세트부터 확인하고 있는데요. 로렌초 무세티 1, 2세트가 어떤 플레이였을지 궁금할 정도로 완벽히 지금 조코비치가 흐름을 빼앗아 갔습니다. 두 게임을 뒤져 있는 무세티의 서브 게임. 자유자재로 경기의 추를 자체적으로 끌어당기고 있는 조코비치입니다. 네, 아까 기록에서 보여줬듯이 조코비치 선수가 굉장히 빠른 타이밍으로 리턴을 하고 있습니다. 리턴 이후에 미드코트 쪽으로 거침없이 움직임을 가져가는 조코비치 움직임이고요. 이번 앵글은 날카로우나 싶었지만 라인을 벗어나는 무세티입니다. 여전히 한 포인트도 따내지 못하고 있는 4세트 무세티.
무세트의 부진이 이어지고 있습니다. 사실 뭐 이렇게 4세트가 시작하면서 한 포인트도 못 따고 있는데요. 참 이런 경우는 굉장히 드문 경우입니다. 시몬의 타르타리니 코치도 포착이 됐는데 이 무세티의 경기력에 좀 답답한 표정이 느껴지고 있고요. 포핸드 단노라인 19살의 무세티를 오히려 자신의 경기 흐름대로 활용하고 있는, 이용하고 있는 노박 조코비치입니다. 네, 사실 무세티 선수도 무세티 선수지만 지금 노박 조코비치 선수의 플레이가 완벽합니다. 4세트는 한 포인트도 내주지 않았고 무결점 플레이를 이어가고 있는 조코비치 같아요. 네, 그렇습니다. 세 게임을 할 동안 언포스 에러가 하나도 안 나온다는 것 자체가 예. 굉장히 좋은 모습을 보여주고 있습니다. 이 최근 25포인트는 완벽하게 거의 선점을 했죠. 23대 2, 23포인트를 가져왔고 특히나 4세트 3게임을 통해서는 한 포인트도 내주지 않았던 노박 조코비치입니다. 이미 이 19살의 무세트에게 2세트를 내줬다. 2게임도 아닌 2세트를 내줬기 때문에 자존심에 좀 금이 간 조코비치의 경기력이 나오고 있는데요. 네, 그렇습니다. 지금 스코어가 잘못된 게 아닌가 싶을 정도로 네. 지금 조코비치 선수가 완벽한 모습을 보여주고 있습니다. 1891년을 시작으로 올해로 120번째 클레이코트의 메이저 대회가 펼쳐지고 있습니다. 어느덧 대회 9일차 일정이 펼쳐지고 있는데요. 남자 단식 이제 8강전 50%의 자리만이 남아 있는데 그 자리, 그 티켓을 두고 조코비치가 오늘 무세티를 상대하고 있습니다. 첫 출전에 그래도 4라운드까지 진출해 있는 로렌초 무세티. 리턴이 다시 한번 벗어나는 무세티입니다. 무세티 선수가 언제 한 포인트를 딸지 굉장히 궁금해지네요. 예. 서브 에이스. 에이스 스코어는 9대 1. 조코비치가 압도적으로 많이 기록하고 있습니다. 포핸드 리턴이 베이스라인을 벗어났던 무세티입니다. 네, 조코비치 선수의 플레이가 워낙 견고하기 때문에 지금 무세티 선수가 무리를 하는 장면들이 많이 나오고 있습니다. 4세트 스코어는 15대 0. 결국은 4세트 스코어 16대 0이 됐고요. 게임 스코어는 4대 0으로 자신의 흐름을 지켜가는 노박 조코비치입니다. 사실 서브 게임을 가지고 있는 남자 경기에서 진짜 정말 보기 힘든 스코어를 보고 계십니다. 예. 시간도 지금 약 10분밖에 소모가 되지 않았고요. 로렌초 무세티의 서브 게임. 드디어 기다렸던 첫 포인트가 기록된 무세티입니다. 16포인트를 내주고 17번째 경쟁 가운데 한 포인트 드디어 만회했습니다. 연속 포인트 무세티. 지금 무세트의 세컨드 서브는 조코비치 선수의 몸 쪽으로 가면서 조코비치 선수가 밸런스를 잃고 실수를 했습니다. 티존과 와이드뿐만 아니라 사실 바디를 겨냥한 서브도 잘 활용할 필요성이 있잖아요. 네, 그렇습니다. 굉장히 까다로운 서브죠.
백핸드 범실을 범하는 무세티. 확실히 3, 4세트 들어서는 조코비치의 스트로크가 계속해서 그 라인 쪽, 코너 쪽을 깊게 공략하는 모습을 보이고 있는데요. 포핸드 위너 무세티. 다운더라인 절묘했습니다. 조코비치 선수가 포인트를 뒤지고 있기 때문에 자신 있게 스윙을 한 리턴이 정확하게 들어갔습니다. 40-30. 첫 서브 성공률은 61%를 기록 중인 로렌초 무세티입니다. 포핸드 옆크로스 듀스를 만드는 조코비치. 사실 조코비치 선수가 지금은 굉장히 여유가 많기 때문에 무세티 선수의 움직임을 정확하게 파악을 하고 공략을 하고 있습니다. 포핸드 위너도 20대 13으로 앞서가고 있는 노박 조코비치고요. 이번에도 조코비치의 전략이 통했습니다. 조코비치 선수의 저 드롭샷은 앞으로 전진하면서 사용하고 있기 때문에 굉장히 성공률이 높습니다. 오늘 브레이크 포인트 기회도 100% 살려가고 있는 조코비치가 다시 한번 그 기회를 만들어냈습니다. 더 깊은 위기에 빠져들고 있는 로렌초 무세티. 백핸드 드랍샷. 조코비치의 화려함이 느껴집니다. 또 한 번 게임 브레이크에 성공하는 조코비치. 4세트도 완벽하게 제압을 해가면서 게임 스코어 5대0을 만들었습니다. 그래도 무세티 선수가 40-15으로 앞서 있던 서브 게임을 내줬는데요. 무세티 선수 같은 경우에는 5세트에서도 이런 게임을 해야 하기 때문에 이런 서브 게임은 착실하게 잡아 나가는 게 좋습니다. 예. 5게임을 조코비치가 가져가는데 걸린 시간은 14분에 불과했습니다. 백핸드 드랍샷. 넘기질 못했던 로렌초 무세티고요. 세계 랭킹 76위, 185cm, 19살의 로렌초 무세티. 3라운드까지는 잘 통과를 했지만 4라운드는 세계 랭킹 1위 조코비치를 상대하고 있습니다. 사실 두 선수들이 지금 3시간을 가까이 지금 경기를 하고 있는데요. 땀이 전혀 안 난 듯한 모습이 굉장히 인상적입니다. 2세트까지 내주고 나서는 한 차례 옷을 갈아입고 또 경기를 준비하는 조코비치의 모습도 있었는데요. 확실히 그 이후에 무언가 분위기를 바꾸는 데 성공했던 노박 조코비치입니다. 선수들이 간혹 그런 부분들도 잘 활용하는 모습이죠. 네, 그렇습니다. 물론 옷을 갈아 입는 경우도 있지만 이제 흐름을 끊는 경우도 굉장히 많습니다. 예. 4세트 게임 스코어 5대0으로 앞서 있는 조코비치의 서브 게임. 서브 포인트. 조코비치의 기세를 지금 무세티가 막지를 못하고 있는 모습이에요. 무섭게 몰아치고 있는 조코비치. 포핸드 앵글샷 조코비치입니다. 조코비치가 치는 공에 마치 라인이 따라다니는 것 같습니다. 예, 절묘하게 라인 안쪽에 구석에 꽂히고 있습니다.
이번에 네트에 걸리고만 노박 조코비치. 본인도 탄력을 받았기 때문에 공격적인 시도를 많이 하고 있는데요. 네, 그렇습니다. 굉장히 적극적인 모습을 보여주고 있습니다. 예. 서브 포인트 조코비치입니다. 빨리 랠리를 많이 가져가면서 무세티 선수가 돌파구를 찾아야 되는데 자꾸 언포스 에러가 많이 나오고 있습니다. 더블 셋 포인트 노박 조코비치. 에이스로 방점을 찍었습니다. 무결점 플레이. 4세트는 게임 스코어 6대 0으로 가져가는 조코비치가 세트 스코어 2대 1을 만들었습니다. 사실 조코비치 선수가 너무 좋은 플레이를 펼치고 있기 때문에 무세티 선수가 지금은 많이 할 것이 없습니다. 예. 자, 과연 두 선수의 5세트는 어떤 결과로 이어질지 잠시 후에 계속해서 이어드리겠습니다. 무세티 선수가 이제 몸이 안 좋아 보였던 예. 것 같긴 한데요. 그래도 무결점의 모습을 보여주면서 조코비치 선수가 3세트, 4세트를 따냈습니다. 앞선 1세트 주요 장면 또 2세트도 함께 주요 장면을 만나보겠습니다. 이 타이브레이크까지 갔던 무세티. 패기는 플레이로 세계랭킹 1위에게 도전장을 내미는 과정이었는데요. 8대 7로 타이브레이크를 앞선 상황에서 자, 포핸드로 백핸드 쪽을 계속 공략했고 원핸드 백핸드로 계속 리턴까지 시도했던 무세티. 여기서 포핸드 역코스 1세트를 가져갔던 무세티였습니다. 네, 사실 저렇게 많은 랠리가 오고 가면서 이제 플레이를 해야 하는데요. 지금 3세트와 4세트는 전혀 랠리로 이어가지 못하고 있습니다. 예. 2세트도 게임 스코어 5대 5를 만든 상황에서 무세티가 경기를 주도하는 흐름이 있었습니다. 원핸드 이 백핸드를 구사하고 있는 무세티인데요. 오, 엄청난 리턴이었습니다. 저런 수비력이 있는 선수이기 때문에 이렇게 좋은 모습을 보여주면서 첫 두 세트를 따낸 것 같습니다. 이후에 타이브레이크까지 갔고 조코비치의 언퍼스트 에러까지 이끌어내면서 이 타이브레이크 스코어 7대 2. 2세트도 가져갔던 로렌초 무세티였습니다. 1세트를 가져가는 모습이었습니다. 자, 다시 필립 샤트리로 돌아와 보겠습니다. 백핸드가 벗어났던 무세티. 조코비치 선수는 미끄러져서 넘어졌지만 그 공마저 수비를 하면서 강한 집념을 보여주고 있습니다. 예. 엄청난 수비력. 수비의 힘, 또 이후에 반사신경을 보여줬던 이 부분은 어떻게 받았죠? 밸런스가 무너졌는데요. 네, 넘어지면서 다이빙까지 하면서 받아냈습니다. 메디컬 타임아웃 이후에 이제 경기가 재개가 됐고 다시 로렌초 무세티가 경기에 임하고 있는데 한 포인트를 먼저 내줬습니다. 자, 지금 넘어지는 과정이었을까요? 조코비치가 출혈이 있어 보입니다. 넘어지는 과정에서 손을 클레이에 쓸려서 피가 나고 있는 상황인 것 같습니다. 손가락 쪽에 좀 출혈이 있어 보이는데 저 정도는 일단 플레이에 큰 지장은 없을까요? 네, 전혀 지장이 없을 것 같습니다. 예. 빠르게 일단 지혈을 하고 다시 경기를 준비하고 있는 노박 조코비치고요. 1, 2세트를 내줬지만 완벽한 경기력을 다시 회복해내면서 3, 4세트는 게임스코어 6대 1, 6대 0으로 가져왔던 노박 조코비치입니다. 네. 앞서 이 플레이 이후에 몇 차례 스트로크가 있었는데 결국은 언포스트 에러를 범했던 무세티였고요. 여기서 수비가 대단했습니다. 사실 이런 조코비치 선수의 모습이 있기 때문에 다른 선수들이 굉장히 까다로워하는 부분들이죠. 예. 2016년에 우승을 차지했던 롤랑가로스에서의 노박 조코비치. 지난해에는
결승전에서 흑신을 드디어 다시 만났는데 결국은 자신의 두 번째 우승을 만들지는 못했습니다. 이대로라면 두 선수 모두 2승을 더 추가했을 때 4강 무대에서 다시 한번 맞붙을 수 있는 라파엘 나달과 노박 조코비치고요. 사실 조코비치 선수의 저런 부상도 부상이지만 이제 무세티 선수의 어깨 부상이 조금 우려되고 있습니다. 예. 네. 조코비치 선수가 무세티 선수의 백핸드로 쳤을 때 무세티 선수가 자기의 100%의 스윙을 못하고 있는 모습을 보여주고 있습니다. 네, 많은 관중들의 격려의 박수 속에 다시 플레이를 준비하는 노박 조코비치입니다. 무세티는 다시 분위기를 한 차례 뒤바꿀 필요성이 있는 흐름. 메디컬 타임아웃 이후에 다시 서브 게임을 이어갑니다. 넷 포인트 무세티. 앞서 조코비치 수비도 좋았지만 결국 무세티가 자신이 원하는 대로 기회를 만들어냈습니다. 굉장히 쉽지 않은 발리였는데요. 굉장히 여유 있게 네트 앞에 떨궜습니다. 토탈 포인트도 135포인트, 35포인트를 더 가져가고 있는 조코비치. 백핸드 배틀에서도 승리하는 쪽은 노박 조코비치입니다. 네, 굉장히 흥미로운 점이 있는데요. 조코비치 선수가 35포인트를 더 획득을 했는데 지금 스코어는 동률을 이루고 있습니다. 예. 그러니까 1, 2세트는 오히려 언포스트라도 조코비치가 더 많았는데요. 이제는 오히려 4개의 언포스트를 더 범하고 있는 무세티. 무세티의 수비도 좋았지만 조코비치가 포인트를 가져갑니다. 조코비치 선수가 네트 앞에서 플레이를 여유 있게 보여주면서 묘기에 가까운 무세티 선수의 네. 샷을 아주 여유 있게 처리를 했습니다. 조코비치의 드랍샷을 당하지 않고 본인도 오히려 크로스샷으로 역공을 했었는데요. 그것도 받아냈던 조코비치였습니다. 네, 굉장히 이제 빠른 모션을 보여줬습니다. 더블 브레이크 포인트 조코비치. 브랜드 앵글샷을 시도했지만 라인을 벗어났습니다. 아쉬움을 또 흥분하는 무세티고요. 5세트 첫 게임 브레이크에 성공하는 노박 조코비치입니다. 네, 사실 무세티 선수가 이 흐름을 바꾸기 위해서는 이 첫 게임을 이제 따내는 게 굉장히 중요했는데요. 그 게임마저 내주고 흐름을 되찾아오지 못하고 있습니다. 3, 4세트와 마찬가지로 이 스트로크 게임, 파워 게임에서는 확실히 조코비치의 힘이 더 강하게 느껴지는 배틀이 있었는데요. 네, 그렇습니다. 지금 상황에서는 이제 조코비치 선수가 파워에서도 앞서고 이제 수비에서도 앞서기 때문에 지금은 압도적으로 리드를 해 나가고 있습니다. 8번의 게임 브레이크 기회를 단 한 번도 놓치지 않았던 노박 조코비치가 서서히 이제 8강을 향해 달려가고 있습니다. 손가락에 출혈이 있었지만 곧바로 응급처치를 받고 다시 게임 브레이크에 성공했던 조코비치, 이제 5세트 첫 번째 서브 게임을 시작합니다.
이번에 무세트의 공략이 좋았는데요. 그렇습니다. 포인트로 이용해서 미들코트에 공을 만들었고 백핸드에서 정확한 다운드라인 치면서 상대의 범실을 유도해냈습니다. 하지만 지금 무세티 선수의 백핸드가 완벽한 모습을 보여주지 못하고 있습니다. 메디컬 타임아웃이 한 차례 있었고 부상에 대한 물음표를 달고 플레이하고 있는 무세티입니다. 첫 서브 성공률은 오늘 71%의 노박 조코비치. Let 포지션. 두 선수의 4라운드는 3시간 17분을 넘어서고 있습니다. 백핸드 앵글샷 그리고 이어지는 백핸드 다운더라인. 조코비치 선수는 벌써 무세티 선수의 백핸드 쪽에서 조금 문제가 있다는 것을 알아채고 백핸드를 잘 공략하고 있습니다. 예. 끝까지 쫓아가 봤지만 리턴이 쉽지 않았던 로렌초 무세티입니다. 서비스. 무세티가 다시 한번 확인을 원하고 있습니다. 그래서 한 차례 챌린지 요청은 성공을 거뒀었고요. 약간의 공간을 확인하면서 폴트로 인정되었습니다. 포핸드 리턴이 다시 베이스라인을 벗어났던 무세티입니다. 언포스트 에러가 3, 4세트부터 더욱더 늘어났던 무세트인데요. 5세트도 마찬가지입니다. 네, 그렇습니다. 하지만 어린 이제 젊은 무세티 선수이기 때문에 아직은 조금 더 도전적으로 조코비치 선수에게 도전적으로 할 필요성이 있습니다. 예. (2019년에) 프로에 데뷔해서 이제 2년 만에 롤란 가로스에 첫 출전하고 있는 로렌초 무세티고요. 드랍샷 이후에 이미 머릿속에 경우의 수를 다 계산하고 있었던 조코비치입니다. 네, 그렇습니다. 정확한 드롭샷 이후에 자리를 잘 잡고 있었기 때문에 무세티 선수가 어디로 치든 조코비치 선수는 준비가 되어 있었습니다. 크로스 앵글샷을 구사했지만 가볍게 받아냈던 조코비치. 조코비치. 에이스로 마침표를 찍었습니다. 네, 이번 게임에만 와이드 듀스 코트에서 두 번의 와이드 서브를 성공시켰습니다. 5세트 게임 스코어 2대 0을 만든 노박 조코비치고요. 3, 4세트 이어서 5세트도 무세티가 쉽사리 자신의 흐름을 만들어내지는 못하고 있습니다. 에이스는 11대 1. 무세티와 함께하고 있는 시모네 타르타리니 코치였고요. 이번에 백핸드 드롭샷 네트에 걸린 조코비치입니다. 지금의 조코비치 드롭샷은 베이스라인 뒤에서 시도를 했기 때문에 만약 성공을 했더라도 무세티 선수가 잘 처리를 했을 것입니다. 백핸드 범실이 나왔고요. 언급해 주신 대로 무세티가 백핸드를 구사하는 과정 뭔가 뻑뻑함이 느껴집니다. 네, 그렇습니다. 굉장히 불편함을 호소하고 있는 것 같습니다. 예. 원핸드 백핸드를 구사하는 무세티의 정확도가 많이 떨어져 있고요.
지금도 마찬가지. 물론 베이스라인 쪽 깊게 공략했던 조코비치의 스트로크가 있었습니다. 네, 지금은 조코비치 선수의 리턴이 굉장히 좋았습니다. 예. 자신의 서브 게임을 다시 끌려가고 있는 로렌초 무세티입니다. 드랍샷으로 포인트를 추가하는 조코비치. 불편함이 느껴지는 무세트인데요. 네, 이번에는 다리 안쪽에 굉장히 불편함을 호소하고 있습니다. 예. 감정적으로 이제 경기가 풀리지 않기 때문에 흔들리고 있는 무세트이고요. 지금 무세티 선수가 플레이를 하고 싶은데 이제 부상 부위가 있기 때문에 그 답답함을 이제 네. 공을 쳐 날리면서 이제 풀어봤습니다. 다시 한번 게임 브레이크. 조코비치가 리드를 또 한번 확실하게 만들어냈습니다. 5세트 게임 스코어 3대 0으로 도망가는 노박 조코비치입니다. 로렌초 무세티가 확실히 메디컬 타임아웃 이후에는 다양한 측면에서 좀 불편함이 확인되고 있는데요. 네, 그렇습니다. 이렇기 때문에 이제 첫 번째로 이제 프랑스 오픈에 출전하는 무세티 선수의 그 경험 없는 모습들이 보여지고 있습니다. 시모네 타르타리니 코치도 참 이런 부분 때 많은 조언을 해주고 싶지만 사실 경기장에서 관중석에 앉아 있는 코치는 아무 이야기도 할 수 없고 제스처도 참 조심스러운 부분이죠. 네, 아무 이제 얘기를 하거나 이제 뭔가의 이제 신호를 보낸다면 이제 코치 심판들에게 제재를 당하면서 경고를 먹는 경우가 많습니다. 예. 더욱더 답답한 표정만이 좀 짙어지고 있는 상황이고요. 조코비치 선수의 마리안 바에다 코치 모습이 보이죠. 1, 2세트를 내줬지만 완벽히 자신의 페이스로 남자 단식 4라운드 끌고 가고 있는 세계 랭킹 1위 노박 조코비치입니다. 1, 2세트를 타이브레이크 접전 끝에 가져갔던 무세티. 하지만 조코비치에 대한 도전장 서서히 그 뜨거운 온도가 떨어지고 있습니다. 5세트 3대 0으로 앞서 있는 조코비치의 서브 게임이 이어지겠습니다. 서브 포인트 조코비치. 이 경기가 끝나는 대로 라파엘 나달 또 야닉 시너의 남자 장식 4라운드도 곧 펼쳐질 예정입니다. 오, 들어왔습니다. 지금은 강한 서브 이후에 수비적인 공을 조코비치가 아웃이라고 판단을 하고 처리를 하지 않았는데 이게 라인으로 들어왔습니다. 예. 사실 그 과정에서도 이 백핸드를 구사하는 그 리턴이었는데 무세트의 표정이 좀 썩 좋지는 않았고요. 네, 확실히 불편해 보이는 모습입니다. 네. 움직임을 역으로 활용했던 조코비치. 30-15. 게임 브레이크에 성공하고 자신의 서브 게임도 원활하게 풀어가고 있는 조코비치입니다. 첫 서브 성공률도 10%가 더 높은 조코비치고요. 미드코트로 들어오면서 공격적인 스트로크는 계속해서 무세티의 언포스트에도 이어지고 있습니다. 네, 무세티 선수 지금은 굉장히 답답할 것입니다. 마음은 하고 싶은데 예. 몸이 따라주지 않기 때문에 더더욱 답답한 상황입니다. 이럴 땐 코치의 마음도 같은 마음이죠. 같은 마음이죠. 움직이질 못해요. 밴드 역크로스로 자신의 서브 게임을 지켜내는 조코비치. 5세트 게임 스코어를 4대 0으로 벌려가고 있습니다. 지금은 무세티 선수가 포기를 하는 것 같습니다. 네.
몸 상태가 확실치 않았던 무세티 1, 2세트를 가져왔지만 결국 5세트 소화 과정에서 기권을 선언했습니다. 네, 무세티 선수 같은 경우에는 굉장히 아쉬운 부분입니다. 생애 첫 이제 출전한 롤란 가로스에서 조코비치 선수에게 첫 2세트를 따고도 이제 몸 상태가 좋지 않아서 저렇게 기권하는 모습들이 굉장히 아쉽게 느껴집니다. 예, 5세트의 롤란 가로스 첫 도전은 4라운드에서 이렇게 막을 내리게 됐고요. 노박 조코비치가 승리를 거두면서 라파엘 나달에 앞서서 먼저 남자 단식 8강전에 진출을 했습니다. 자, 이제 필립 샤트리에서는 잠시 후 라파엘 나달의 경기가 펼쳐집니다. 라파엘 나달과 야닉 시너의 맞대결. 패배는 했지만 뜨거운 박수 속에 또 격려를 받으면서 물러나고 있는 로렌초 무세티입니다. 네, 조코비치 선수도 무세티 선수의 기분을 잘 알기 때문에 박수로 격려해주고 있습니다. 예. 이제 19선수 무세티도 좋은 경험을 마치고 물러났습니다. 라파엘 나달은 과연 오늘 어떤 하루를 만들까요? 잠시 후에 함께 확인해 보시죠.